원장님, 입을 벌리고 자면 코를 심하게 곤다고 들었어요. 그래서 병원에서 코골이를 고치러 갔더니 입을 억지로 다물고 잘 수 있는 기구를 주던데 그 기구 사용해도 괜찮은지 궁금합니다. 이렇게 보내주셨네요. 그 기구가 물론 어떤 거냐에 따라서 다르겠는데요. 네. 입을 벌리고 잔다고 해서 누구나 코를 고는 건 아닙니다. 이제 입을 벌리고 자는 경우에는 코골이를 하는 사람이 아주 흔하죠. 그렇군요. 보통 이제 숨은 코로 숨을 쉬어야 되는데 네. 코 호흡을 해야 되는데 입 호흡을 하는 경우에는 턱의 구조, 혀의 구조가 이 기도 쪽을 좁게 하기 때문에 틀어막아서 이제 입을 벌리면서 조금이라도 기도를 확보하기 위해서 하는 경우가 흔하게 됩니다. 이 경우 강제로 입을 다문다 하는 것도 물론 그 환자에 따라서 강제로 입을 다물었을 때 긍정적인 변화가 오는 사람도 있겠지만 네. 그러면 또 수면무호흡이 오는 사람도 있을 수 있겠죠. 네네. 제 경우에는 코골이 환자의 경우는 대부분 아주 쉽게 치료가 되고 있습니다. 그렇군요. 어떻게? 코골이 환자도 전부 다 턱과 이 목뼈 1, 2, 3번과 연결이 되어 있습니다. 이 양쪽 턱에는 9개 뇌신경이 지난다고 했죠. 네. 그래 이 표준형 구강 장치를 입에 착용시키면은 네. 턱이 뒤로 들어간 턱을 앞으로 이동시킬 수가 있습니다. 또 코골이 하는 사람들 경우는 대부분 턱이 후방으로 정상 위치에서 후방으로 들어간 사람이 가장 많습니다. 이거를 앞으로 빼줘야겠네요. 끄잡아 당겨주면은 기도가 확보되면서 코골이가 사라지는 경우를 흔하게 봅니다. 그 즉시 그날부터 코골이에서 해방되는 사람도 있고 보통 턱이 전방으로 이동돼서 재배열되는 시간이 필요하기 때문에 네. 한 달에서 서너 달 사이면은 코골이가 없어져서 신기해요 하는 경우가 흔하게 옆에서 봅니다. 그렇군요. 박사님 말씀 참고하셔서요. 더 건강해지셨으면 좋겠습니다.